สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะมาวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาออกมื้อนี้ค่ะ มื้อแลง 2 ทุ่มครึ่ง เห็นอยู่นี่ก็จะประวัติของเจ๊ปากแดงค่ะ ในคลิปนี้จะมีสี่เซียนเด้อค่ะ จะมีสี่ท่าน เจ๊ปากแดง อ.เพชร ล็อกเทียนทะเล เลขลับน้ำโสมค่ะ สี่เซียนดังในคลิปนี้เนาะค่ะ เอฟซียังมีไผตามไผเบิ่ง ซ่อมพิจารณา เซียนใดก็รอรับชมรับฟังไปนำกันค่ะ สี่เซียนในคลิปลาวพัฒนา แนวทางของสี่ท่าน ชอบของผู้ใดก็ถ้าจัดของผู้นั้นเนาะค่ะ เจ๊ปากแดงค่ะ ประวัติเห็นอยู่นี่ วันที่ 24 เนาะค่ะ อันนี้ 24 เอา เจ๊ตาใส่ผิดตัวพี่น้อง 24 นี่เป็น 26 เนาะ ที่ออกไป 541 ค่ะ หลุดไปสองงวดค่ะ นี่ 24 ที่แล้ว บ่เป็นหยังค่ะ สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของเจ๊ปากแดงหลุดไป ช่วงนี้เจ๊ปากแดงหลุด มื้อแลงมาเด้อ เจ๊ปากแดงหาคู่มาเด้อเจ้า บ่เป็นหยังเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ เพิ่นจับคู่บ่เข้า หนึ่งตัวไม่มา สองตัวไม่เดิน ก็บ่เป็นหยังค่ะ ให้กำลังแรงใจกันคือเก่า เจ๊ตาเป็นกำลังใจให้เจ๊ปากแดง แล้วก็ขอกราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ แนวทางของเพิ่นเอามาให้เจ๊ตาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเจ๊ปากแดงเป็นอย่างสูง เฮามาติดตามต่อค่ะ มื้อนี้ 2 ทุ่มครึ่งกับเจ๊ปากแดงลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 3 สองตัวสี่หางค่ะ 63 62 38 39 เบิ้ล 66 33 ค่ะ สามตัวสามหาง 638 362 663 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน 6 กับ 3 สองตัวค่ะ สองตัวสี่หาง 63 เพิ่นเน้น 38 สองหางค่ะ เพิ่นเน้น 638 ค่ะ เจ๊ปากแดงเน้นหางเดียว สามตัวค่ะ พิจารณาพี่น้อง มาดีๆ เนาะ เบิ้ล 66 33 26 ก็มา 55 เนาะพี่น้อง จับตามองลาวพัฒนา แนวทางของไอ้ลาวพัฒนาช่วงนี้ เบิ้ลมาดีค่ะพี่น้อง จับตามองพิจารณา ชอบกะจัด ขัดกะผ่าน เอามาไปต่อค่ะ ของ อ.เพชร อ.เพชร 26 ที่ผ่านมา เข้าไปอยู่ 4 เอา 4 คือบ่มักให้เพิ่นล่ะเจ๊ตา มาอยู่ 4 เนาะค่ะ 4 ตัวเดียวบนเนาะค่ะ ขีดถืกให้เพิ่น เพิ่นเข้าอยู่เด้อค่ะ ขออภัย เข้าไป 4 ตัวเดียว สองตัวมาหนึ่งตัวค่ะ เดินตัวเดียวเนาะ ของ อ.เพชรค่ะ 1 มาอยู่นี่พี่น้อง ให้เบิ่งประวัติสองงวดค่ะ ของ อ.เพชร หลุดไป 541 บน สองตัวล่าง 55 ค่ะ หลุดไปเนาะ มาไปต่อ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ อ.เพชร แล้วก็ขอกราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องเนาะค่ะ หลุดแล้วหลุดเลยไม่เป็นไร เก่าหลุดไปใหม่มาเนาะ พี่น้องว่าบ่ เอามาวิ่งรูดตามกันต่อ ขอโทษขออภัยแทน อ.เพชรเด้อค่ะ แนวทางเพิ่นบ่เดิน วิ่งรูดค่ะ เพิ่นให้มาใหม่ 7 กับ 3 สองตัวสี่หาง 75 74 31 30 เบิ้ล 77 กับ 33 ค่ะ สามตัวสามหาง 374 731 300 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 7 กับ 3 อ.เพชร วงกลมให้ทั้งสองตัว 75 กับ 30 ค่ะ เพิ่นเน้นให้สองหาง 374 หางเดียวค่ะ เน้นให้หางเดียวเนาะ เอามาไปต่อเป็นของไผ แคปหน้าจอค่ะ คันไผจะไปต่อกับ อ.เพชร เก็บไว้ไปพิจารณามื้อแลงเนาะพี่น้อง ไปต่อล็อกเทียนทะเล ล็อกเทียนทะเลก็เข้าไปหนึ่งอยู่ค่ะ เอา เจ๊ตาบ่ได้มากให้อันเพิ่นเนาะพี่น้องเนาะ อันในสี่เซียนนี่แหม เข้าไปอยู่วิ่งรูดค่ะ เข้าไปวิ่งรูดตัวหนึ่งเนาะ 541 สองตัวมาหนึ่งตัว 55 ล่าง ล็อกเทียนทะเลค่ะ เข้าไปวิ่งรูดสองงวดเนาะ สองตัวมาหนึ่งตัวค่ะ ของล็อกเทียนทะเล นี่แนวทางใหม่เพิ่นมื้อแลงพี่น้อง แคปหน้าจอไปลุ้นต่อ ไผชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ ค่ะ ลาวพัฒนาวิ่งรูด ล็อกเทียนทะเลให้มา 9 กับ 0 ค่ะ สองตัวสี่หาง 96 97 03 02 เบิ้ลค่ะ 99 กับ 00 สามตัวสามหางค่ะ 903 097 002 วิ่งรูดค่ะ เด่นเท่ากัน วงกลม 0 กับ 9 สองตัวสองหางค่ะ เน้น 96 กับ 02 สามตัวหางเดียวค่ะ 002 แคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเลเนาะ มีเข้ามีหลุด กราบขอโทษขออภัย FC ทุกท่านเนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตา บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะ เลขลับน้ำโสมก็หลุดไปค่ะ 541 สามตัวบน 55 วันที่ 26 ที่ผ่านมา เบิ่งประวัติเพิ่นจักหน่อยเนาะค่ะ 24 เข้าไปตัวเดียว สองตัวมาหนึ่งตัวเนาะ ลับน้ำโสมค่ะ ตามต่อไปใหม่ ชอบกะจัด ขัดกะผ่านค่ะพี่น้อง เป็นเพียงแนวทางเนาะ เลขลับน้ำโสมค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 3 สองตัวสี่หาง 52 53 37 36 เบิ้ลค่ะ 33 กับ 55 สามตัวสามหาง 536 352 553 ค่ะ วิ่งรูดเด่นท่อกัน 5 กับ 3 วงกลมให้ทั้งสองตัว เด่นเท่ากันค่ะ สายวิ่งสายรูด จับตามอง 53 กับ 36 ค่ะ เน้นให้สองหาง แคปหน้าจอเด้อค่ะ ไผจะไปต่อกับเพิ่น สามตัวค่ะ สามตัวเน้นหางเดียวค่ะ 536 เลขลับน้ำโสม แคปหน้าจอ ไผจะไปต่อกับเพิ่นมื้อแลง ลาวพัฒนา 2 ทุ่มครึ่งเนาะค่ะ ไผจะไปต่อกับเลขลับน้ำโสมก็แคปหน้าจอ แนวทางกะมีเข้ามีหลุดเนาะค่ะพี่น้อง บางเทื่อบางเซียนบางงวดก็ติดกันเนาะ เข้า เดินดี บางช่วงกะเงียบ หลุดเนาะค่ะ FC เข้าใจนำกันเนาะ ขอโทษขออภัย แนวทางบ่เดินบ่มาเนาะค่ะ เป็นเรื่องธรรมดาเนาะพี่น้อง ขออภัยหลายๆ แต่แนวทางบ่เดินบ่เข้า คลิปนี้ก็ขอให้พี่น้องโชคดีมื้อแลง กับลาวพัฒนาทั้งสี่เซียนเนาะค่ะ วันที่ 28 มื้อนี้เป็นวันศุกร์เนาะพี่น้อง ศุกร์สุดสัปดาห์เนาะ ลาวพัฒนา 2 ทุ่มครึ่ง มื้อนี้ขอให้พี่น้องมีความสุขค่ะ ให้โชคดีกันทุกคน ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัย เข้าหน้าหนาวแล้วพี่น้องดูแลสุขภาพกันเนาะ หนาว หนาวทุกมื้อแล้วบ้านเจ๊ตาช่วงนี้ ยามมื้อเช้า หนาว 4-5 มื้อมาแล้วล่ะค่ะ ดูแลสุขภาพกัน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ